বউত মুলই সাব অলে হদ্দে আহেরি চাহার শুম্বা, ইবার মধ্যে আমল ইন নাই, ইন ন গইজ্জো, ইনর বিরোধিতা গরের। এহন বাতেলে গইজ্জে গইজ্জে, সুন্নি অলর ভুতরে বউত মুলই আছে দে, বড় মুফতি দেহাইবুল্লাই, বেশি জাহের গরিবুল্লাই, মাইনষে আমল গরেদ্দে ইন মধ্যে টুকো দিলে তো বাইর অই যাইবো গই তো। এতাল্লাই বুলি ইয়ানর বিরোধী গরিয়েরে হতা কেন হই ফেলাইয়ে। হর না ন হর? হই ফেলাইয়ে। এহন আহেরি চাহার সোমবার যেটা আছে, শেষ বুধবার, ইবার যে আমল্লান গরন ফরে, গরে মানুষে, ইন যুগ যুগ ধরি মাইনষে ন গরের, উলামায়ে কেরাম ন গরে, যুগ যুগ ধরি এরে গরি গিয়ে, ইবার হারাপ কি আছে? উলামায়ে কেরাম, মুফতি, বড় বড় ইমাম আহলে সুন্নত ফইজ্জন্ত ইয়ানর ফক্কে এদিন তোঁয়ারা আমল ইন গরিবে, গইল্লে অনেক উফকার অইবো। এবং বুজুর্গানে দিন গইজ্জে, ইয়ান এক্কান মুবাহ হাজ, ভালা হাজ, ইয়ান তো ফরজ ন অর আঁরা, ইয়ান ওয়াজিব ন অর, তোঁয়াত্তে নফসে কতি কিল্লা লাগেদ্দে, নফসে জন্নি কিল্লা লাগেদ্দে, তোঁয়াত্তে কোরআনর আয়াত কিল্লা লাগেদ্দে, তোঁয়াত্তে হাদিস কিল্লা লাগেদ্দে, ইয়ান তো এক্কান ভালা হাজ, আল্লার হাছে আশ্রয় চাইবুল্লাই, বালা মুসিবতত্তুন বাঁচিবুল্লাই, কোরআন শরীফর আয়াত লেহিয়েরে, আয়াতে সালাম লেহি, আয়াতে শেফা লেহি, ফানিত দিয়েরে ফানিগিন হাদ্দে, ইয়ান কি ভালা না হারাপ? সফর মাসর শেষ বুধবার নয়, ফত্যেক দিন এই আমল্লান গরিবেন। আয়াতে সালাম, আয়াতে শেফা লেহিয়েরে, ফানিত দি দিয়েরে, ফত্যেক দিন হাইবেন, অনে রুগত্তুন শেফা ফাইবেন। ইয়ান ভালা আমল, ইয়ানল্লা কি কোরআন শরীফর আয়াত লাগিবো না? ইয়ান নিষেধ গরন হনো প্রয়োজন আছে না? ইন গুমরাহি হতাবাত্তা, বেকুবর হতা। আচ্ছা, তাবিজ উগ্গুয়া দিয়ে, এডে আরেগ্গুয়া দোয়া দিয়ে, ইবা ফানিত দিয়ে, ফানিত দিয়ে ইন দিয়েরে ফুকুরর মধ্যে নামিয়েরে অনর কুমর ফইজ্জন্ত নামি গুসল গরের। তইলে ইয়ান এক্কান ভালা হাম গরেদ্দে, রুগ বেদি যাইবো গইল্লাই। ইয়ান ফত্যেক দিন গরা ন যায়? তো ইয়ান নিষেধ গরিবার হনো বিষয় আছে না? ইয়ান শয়তানিয়ত। ও নিজরে জাহির গরিবুল্লাই বুলি, আঁই বড় মুফতি সাব, এক্কান ঢিল মারি দি, ভালা জাগাত, তইলে মাইনষে আঁরে চিনিবো।